이렇게 유턴하듯이 돌아버린 거거든요. 1차로에서 주행하던 차량의 속도는 다른 차량과 비슷한 정도였는데요. 과속이 원인이 아니라면 왜 사고가 발생한 걸까요? 영상을 다시 보니 1차로에 차량 한 대가 비상등을 켠 채 정차해 있었습니다. 아, 그거 보고 브레이크 밟았구나. 이 차량을 발견한 운전자가 차로를 변경하려 가속하는 순간 미끄러져 발생한 사고로 추측되는데요. 직접적인 사고는 피했지만 그날 하루 종일 힘들었다는 제보자. 그 자리에서 체해가지고 지나갈 때도 손 떨리죠. 한방눈이 쏟아지는 날입니다. 도로는 이미 하얗게 변하고 내리는 눈에 시야 확보도 쉽지 않았다는데요. 앞서가던 트럭이 비상등을 켜더니 창밖으로 손을 내밉니다. 여기가 약간 살짝 커 보였거든요. 도량이 약간 살짝 커 보였는데 앞에 가던 트럭이 갑자기 이제 앞에 비상등까지 켜고 이제 손이 하나가 튀어나온 거예요. 그래가지고 세우라고 뒤에 저한테. 다급한 신호에 브레이크를 밟은 제보자의 차량이 좌우로 크게 흔들립니다.